여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 구강 5번을 보도록 하겠습니다. 우리의 사회가 바라본다, 체중과 몸매 가꾸는 것을 바라보는 방식은 한 가지 사례다. 어떤 예다. 이 where는요, 해석을 하지 않으셔도 돼요. 어떤 공간적인 개념을 쓴 거거든요. 그래서 여기 앞에 the place가 생략됐다고 보셔도 되고, 요거를 해석을 하지 마세요. 기대감이 자주 종종 동떨어져 있다, 현실과. 어떤 기대감이 현실을 반영하지 못한다. 즉, 현실과 자주 동떨어져 있는 한 가지 사례이다. 다시 한번 볼게요. 우리의 사회가 체중, 그리고 몸매를 가꾸는 것을 바라보는 그 방식은 기대감이 현실과 자주 동떨어져 있는, 즉 연락으로부터 벗어나 있는, 동떨어져 있는 한 가지 예이다. 그리고 그 방식은 이어진다. 조급함으로. 됐죠? 이 조급함이 무엇이냐면요. 이제 부연 설명을 하는 거예요. 최고의 이유 중에 하나. 가장 큰 이유 중에 하나. 이렇게 보는 거예요. 이유죠. 이 이유에 대해서 보충 설명하는 겁니다. 95% 이상, 95% 이상의 모든 다이어트들이 실패하는 가장 최고의 이유, 가장 주된 이유 중에 하나이다. 그게 무엇이냐면 조급함이에요. 조급함. 우리는 이제 lead 목적어 to 부정사인데 이게 이제 목적어가 주어가 되면 be led to 부정사로 이어지는 거예요. 뭐뭐라고 믿어진다. 뭐뭐라고 믿어진다. 뭐뭐라고 믿는다. 우리는 믿게 된다. 대절 전체를. 됐나요? 다양한 매체를 통해서 대절 전체를 믿게 된다. 다시 한번요. 이제 파운드니까 이제 dropping pound는 체중을 감량하는 것은, 체중을 줄이는 것은 어떤 것이다. 그게 뭐냐면 행해질 수 있는 어떤 것. 빠르고 효과적으로 행해질 수 있는 어떤 것이다. 다시 한번요. 우리는 믿게 된다. 다양한 매체를 통해서 체중을 감량하는 것이 빠르고 효과적으로 행해질 수 있는 어떤 것이라고 믿게 된다. 만일 우리가 열심히 노력한다면 충분히. 됐죠? 그래서 우리는 만일 우리가 충분히 열심히 노력한다면, 충분히 열심히 노력하게 된다면 체중 감량하는 것이 빠르고 효율적으로 행해질 수 있는 어떤 것이라고 다양한 매체를 통해서 믿게 된다. 이번에는 이제 reality showing the biggest loser라고 하는 것은 이제 공간적인 개념으로 보았기 때문에 where를 쓴 거예요. 참가자들이 10 혹은 심지어 20파운드의 체중을 감량을 했죠. 참가자들이 감량을 했어요. 10 혹은 심지어 20파운드를 일주일 안에요. 즉 일주일 만에 10에서 20파운드 정도의 체중을 감량한 참가자들이 있는 리얼리티 쇼인 비기스트 루저는 대절 전체를 암시합니다. 빠른 결과가 not only A but also B니까 also 생략 가능하죠. 빠른 결과는 가능할 뿐만 아니라 흔하다. 다시 한번요. 참가자들이 10에서 20파운드, 심지어 20파운드를 일주일 만에 감량을 하는 리얼리티 쇼 The Biggest Loser라는 이 프로그램은요. 암시해줘요. 대절 전체를 암시합니다. 넌지시 나타내줍니다. 빠른 결과, 빠른 체중 감량은 가능할 뿐만 아니라 흔하다고요. 우리는 가장 최신의 유행을 찾습니다. 우리는 최신의 유행을 찾아요. 그리고 이끌립니다. 제품에. 어떤 제품이냐면 주장하는 제품이죠. 예, 다듬어준다 이건데 여기서는 줄여준다죠. 우리의 허리 둘레를요. 30일 혹은 그 이전에니까 30일 이내에 우리의 허리를
줄여준다고 주장하는 제품에 이끌립니다. 다시 한번요. 우리는 가장 최신의 유행을 찾습니다. 그리고 우리는 이끌립니다. 30일 이내에 우리의 허리선을 줄여준다고 말해주는, 주장하고 있는 제품에 이끌리게 됩니다. 그러나 매번, time after time, 매번 우리는 발견하죠. 우리 자신을. 다이어트를 시도한 후에 우리 자신을 발견해요. 됐나요? 더 감량해야 될 더 많은 체중을 가진 채. 됐죠? 그럼 다시 한번요. 하지만 매번 우리는 더 많은 감량을 해야 할 체중을 가진 우리 자신을 발견하게 된다. 다이어트를 시도한 후에. 정리되죠? 여기서 이제 while은요, 비록 뭐뭐이지만이라고 해석을 하십시오. 양보처럼 해석하셔야 돼요. 존재한다, 있다, 많은 요인들이 있지만, 어떤 요인이냐면요, 이 go into는요, 어디 안으로 들어가다라는 뜻이에요. 또는 어떤 생활을 하기 시작하다, 이런 뜻이에요. 근데 좀 더 유연하게 해석을 해보면, 체중 감량과 건강한 삶으로 들어가는 많은 요인들, 이거보다는 체중 감량과 건강한 삶과 관련된 많은 요인들이 있긴 하지만 가장 어려운 것들, 이거를 의미상의 주어라고 하십시오. 사람들이 to accept, to 부정사의 의미상의 주어요. 사람들이 받아들이기 가장 어려운 것들 중에 하나는 is that, 다음과 같대요. 정리되나요? 사람들이 받아들이기에 가장 어려운 것들 중에 하나는 다음과 같아요. 어떠한 현실적인 라이프 스타일의 변화는 takes time, 시간이 걸린다라는 것이죠. 단방에 되는 건 아니라는 거예요. 그래서 지금까지 문장을 보면 조급함이 다이어트의 실패의 원인이었잖아요. 그러니까 생활의 라이프 스타일의 변화는 시간이 걸리는데 빠르게 무언가를 해보려고 하니까 다 실패했던 거예요. 그러니까 사람들이 받아들이기 가장 어려운 것 중에 하나는 뭐냐면 실제 삶의 변화는 시간이 걸린다라는 거예요. 즉 무슨 시간이냐? 나쁜 습관을 깨야 할 시간이죠. 나쁜 습관을 버려야 할 시간. 그리고 어떤 시간이냐면 새로운 건강한, 요거는 habit 대신에 쓴 부정대명사예요. 그래서 새로운 건강한 습관들을 형성해야 할 시간이 필요하다라는 것인데 사람들이 이걸 받아들이지 않는다라는 것이죠. 자, 여기까지 정리되셨나요? 자, 마무리 정리 한 번만 더 해볼게요. 자, 마무리 정리 해보겠습니다. 이제 이 조급함이라는 것이 모든 다이어트들의 실패하는 주된 이유 중에 하나입니다. 근데 이제 저희는 이제 다양한 매체를 통해서 열심히 여러분이 노력만 하면 몸무게를 줄이는 것이 빠르고 효과적으로 가능합니다라고 매체에서 설명을 해요. 그러한 매체 중에 하나로 The Biggest Loser라는 리얼리티 쇼가 있죠. 이 쇼를 보면 빠른 결과가 가능하고 아주 흔하다라고 알려주고 있어요. 그런데 우리는 이제 최신 유행하는 이제 제품을 찾겠죠. 그리고 30일 내에 아주 빠른 시간 안에 우리의 살을 빼주는, 허리의 둘레를 빼주는 제품에 이끌리게 됩니다. 그런데 다이어트를 막상 하고 나보면 어때요? 체중이 감량된 것보다 앞으로 더 살을 빼야 될 체중이 더 많이 불어난 것을 알게 돼요. 이렇게 매번 실패한 이유 중에 하나는 뭐예요? 실제적으로 어떤 생활 방식에 변화가 있으려면 시간이 필요한데 그 시간이 필요하다는 것을 인정을 안 하고 조급하게 생활을 하기 때문에 그렇다는 거죠. 그러니까 우리는 실제적으로 어떤 생활 방식이 변화하려면 시간을 필요로 한다는 것을 인정을 해야 된다는 것이죠. 즉 나쁜 습관을 버리고 새로운 건강한 습관을 형성할 시간을 가져야 된다는 것을 말하고 있습니다. 그래서 다이어트 성공을 위해서는 시간이 필요하다라는 게 핵심입니다. 지금까지 공부하신다고 고생 많으셨고요. 영어 제국 영재쌤이었습니다. 그리고 여러분들 시험에서 더 좋은 성적을 받기 위한 어떤 도구가 필요하시다면
이 영어 제국에서 제공하고 있는 워크북을 구매하시고 그 워크북으로 공부를 하시면 좀 더 쉽게 더 좋은 점수를 받을 수 있을 거라고 생각합니다. 여러분 감사합니다.